zoram khopui ber aj zol tanga km zanni velze thala tuichang ral tlang dunga om khosol district khuam chunga khosom ni le pariat jinga khopa khat sil hok khuai hi khonom tak nen chuwa chong kho kuam deu adung kem ni le achan ve kem khat vela zaw ne a akho thut mun hi zo theng thonom tak nen a chunga mi hring cheng te po harwang takan ne chiar puin hnung ber kum sang ni le som pakhata alam danin sil hok khuai hian mi hring sang ni le zan ni som sari le pakua chengin tun din hunai hian mi hring sang ni zali le som ko le pakhat mi pa sang kha zan ni le pali hi le mai che sang kha zan ni som riat le pasari an cheng me ka chung kwa zali le som riat le pasari anom bokane sil hok khuai hi sai lo lal ro pui tak lallu la fapa vu tai nu pui nei pui thang ei hovin kum sang kha zari som ko le panga dinania district khopui ber khosol tanga chim lam tui chang ral tlang dung kem somli le panga hlau mane akho ming alo pun dan chu heti hian an soya sial hok ram khuai noi muna mar hau anom lain khothar kai na turan ena chuti lai chon tuna bia kin konsola hian sial an lo tla a an lo chen fai vek maya khothar kai na tur en tu da chuan ehe he sialin alo hok vek tolom sial hok ani hi an ti e tin an soi thuin ani ti chuan sial hok ti hi a minga tan a phulen ta a hok ti hi mar chung ani a ti chia ti fai chen phul ti na ni ti chuan sial hok ti chu sial chen phul emo sial ti fai mo ti na alo ni ta ni sial hok khua hian in lal palian nei to a sial hok khodin tu nei pui thangi chu lal ma sa ber nin nei pui thangi hian in kum sang ka zare som ko le panga tangin kum sang ka zakua le som pathum chung lal nin kum sang ka zakua som nia kum za le panga mi nin abo ral ne lian kang lo vi hi kai ru ma fa pa ni a kum sang ka zare som ko le palia nei pui thangi ro rel pui turin apa kai ru man kho le ra tangin sial ho ka tir chho ta a anu pui ming chu thang pui lali ne a arau rel tan tir hian kum som pariat mi chho ne lian kang lo vi hian kum som thum le pa ni chung ro re la sial ho ka christian na alo lu lai hi lal lian kang lo ro re lai ne a adau da lova adau da lo wangin a khomi pui ten an fak le nge nge ne de chon kum sang ka zo ko som ni le paruka kum som ngami ne in sial hok muna hian aboral ta ne ngur lian a hi sial ho ka kum sang ka zo ko le soma pianga kum som paruk mi ani in apa lian kang lovan aboral sana apa aboral tang hian ro wa rel thuna ne kum sang ka zo ko som ni le panga lower primary pasa kum sang ka zo ko som ni le paruka ro wa rel thuna anu pui ming chu thuam ku nge ani a lal ngur lian hi zai ngai na mi ni a nula le tlang wal te zai dan le oman dan te azir tir thina kun na thok ngai sang tak mi ani bokani akhua le tui te entona tan thing pui huan zau tak mai khomunga kum sang kha zakua som thum le pali khan asiam nghe nghe ni lal fing le them thiam mani a ataima in khochung ro rel adu uluk e mema ram kang le satla u ma te hian tlan ma samera atang thei zela chu wangin au pa hau le mi pui te poin an zui lo ngam thin lo ne khochung in sak dan po adu fel em ema kot kler te ngil takina rema in sa reng reng en fel pui lo ane ngai lo ni in an soi bok thina kum sang ka zakua somlia kum somli mi ni in aboral vele ta ne ngur liana aboral nu hian lal thima hilian kang lo fa pa upa ber ni in apa in tlang puya lal tira ngur liana boral nuwa kum sang ka zakua somlia sial ho ka alal tran le ta a anu pui chu lal tin chhing ini ti chon lal thima hi sial hok lal nu nung ber ane zui ta a kum sang ka zakua som nga le pali visit lan thleng khan alal nge nge ne hei sial hok khian lal kan ne ya sial hok hi e sai lo lal om na mun ani a e pu kai ru ma le afa te ho helai tang dunga hian bia te lungdar khi ta kho bung tang dunga te wanja wa te afa te ho hian lal ani ti chuan pu kai ru ma fa pa u pa ber lian kang lo hi reverend zo kimana histi ra kai ru ma chan china jiak na chuan helai bor vela hian helai hin ning tuiram ti in an soya sial hok ning tuiram ta chuan kai ru ma fa pa u pa ber lian kang lo hi
อาปีในปุยทังอินเฮลายาเฮียนตั้งครั้งจังอินอาอินดันปุยนี่อันที่อาจู่จู่สังขัดจริยต์สมริยต์บอร์เวลนี่อินอะไรงะสังขัดจริยต์สมริยต์ข้าทิ้งตามันนี่อาขัดอีไลคันเชียลฮกอาเฮียนกายรู้มาเฮียละละเอเชียลฮกรำมาลูชาบูเลบาลตัมมาจะมีวางชวนเชียลฮกอาเฮียนมิตรตักทิ้งตามาวางอ่ะไอตูในโลกอันตรนเปิมลูตาเสียหกปออินสังอาลัยอันโลนิตาติคาเรเวนโซกิมาเซียกากันมัวเต็นในปุยทั้งจันจินกันทิลชวนอัตุปาเลียนกลางลวัชุกุมสอมปริยัตอโลตินชวนอักขัวปอเลียนกลางลวัขัวติโลนิอาจูจูสังขจริยสมกัวเลปลีกุมฮีอันนี้อ่ะจู่บางชวนเทลัยมุนาเฮียนเลียนกลางลวัเลอปีเตฮีลาลนัตลางหลังจากนั้นเราอมเงยนิติค่ะอาเซียนเทียตินจุมีติเชียงเอ็มเอ็มตูจูเซียลฮกาเจียลุงกันติโซอันนี้เจียลุงหุ่นโซอาโซนอภีในปุยทั้งยี่สังขจักวสมเนียอาบูรัลละติจวนอภีในปุยทั้งยี่อาบูรัลขานเฮลายาทั้งชัวป้าทานอันเตียค่ะเลียนกลางเราเห็นอภีทานบุลาพุนตูรินอาวัตหนูตีระนี่ข้าตจังคันเฮลัยมุนาเฮียนเลียนกลางเลยวะเละอภีในปุยทั้งอิติเฮียข้อดินนั้นล้มต่อติอาเชียงอ่ะเตียนเฮลัยมุนเวลาเฮียนตูนมากันมิโซอินมุนลุยชมอลดินน่ะอังเชียฮีไล่ชัวตูปโปตั้มตะกะอะไรออกมานี่จู่บางจวนปุเลียนกลางเลยวะเตจันจีน่ะหันชูปโปเฮียนข้าติมาละมาอมข้างเงี้ยงอ่ะปุเลียนกลางเลยวะเตนข้าติหุนลายะอันเสียมข้าเนียงอ้อติฮีเจลดินเทิดตักนี่อินอะไรงะอามารจูข้ามีมาลำเทปโอคาอันนี้เวทีทูนี่อินอะไรเสียอันนี้เชื่อเราขวายันมุนมาลุยบีพูดเถอะมุนมาลุยเลวสุนลุยเอาเวนัวละฟินนี่เห็นเชื่อเราไม่พูดเถียนกันหุ่มหัลใช่ไหมมะจู่ฟังอินอินโลกันขวายมุนละตักตะกตังเทปุนเบลตากเลยเอ็นตากเอ็นเซียนตากินเทิดโตปินขวายตังไม่พูดเถอะกันหุ่มหัลนี่อินโลกันหุ่นอาโปเสียงเขาตั้งมีปุ๋ยเตจวนเขาตั้งคอยดูเตจวนเทโตปินกันเราปุ๋ยอย่างเซลกันเรามีครัวหลังเซลกันเราดัวต่างเซลกันเราฝันปุ๋ยเวกเทเจ้าเองไรปุ๋ยเสียงเขาตั้งมีปุ๋ยกันอินห้องอะไรกันนี่เสียงเขาขวานเฮียนปีปุ๋ยเตสูนู่แหละมุนลุยไปหมดตักตักอตัมเลยอ่ะเฮงสูนู่แหละมุนลุยเตฮิวินเทงินไงหลุดอันลอยน์โคลตูปออันละในกูรดุบเร่งไม่เลยเฮงปีปุ๋ยเตสูนู่แหละมุนลุยในสิงอ่ะรัลบิลปุกเฮียนินไงหลุดอันลอยน์วอินเพลงอินโตรตู้ปออันละเนมไทยแลนี่รัลบิลปุกฮีเซียลฮกเลเบียติอินรัมเรนบุลเซียลฮกรัมลามาอุมาเนียคอจอลเลอิสลุงดาร์พีดับลิวดีโรตจังอัลลาลาอุเตอุมาเนียอมนะฮีกงจุงคามบุลบิรุตักไม่อุมาเนียอาซาวิอุมาเนียอาซานลามิโรฟิตงาเวลเนินเทียนจะเข้าขัดตานส่วนอินกุลนัทมาเนียอปูก็ไม่หันเชมปอเฮียนโคดังจังอินอัลังไทยวักลาวะรัลไปตูร์ตานส่วนหันตมนานเริ่มจังเลนี่เบียเตเลเซียลฮกอินรัมรีนาลุยลุงจังนาร์เซียลฮกรัมลำอมนีนอามิงปุชันชูกุมสังกาจเรศสมเรียตจังอ่ะกุมสังกาจเรศสมเรียตเลปังอาหุนไลน์สายเหล่าลวุตายฟาเตนปอยลลนีกัวละจงกลายอมชูจันปุยอันโซมาปอยลลินสายเหล่าลจันปุยตูร์ชูฮัลคาปอยฮาวินนีกัวละจงกลายลลจุถาตุมินอันปัสลทรหวยเซนรัลบิลฮาวินอันนนทกชวกตาเบียเตียอันอินกุลพุทธะชุดอันอมลายชนนี่กว่าละชูอันฟิลตาอรัลบิลาเฮาชูเบียเตียจังชวนอันรอนสุกตาเซละให้ผู้กายเฮียนอันอินกุลตาเนชุดจังชวนรัลบิลาปุกตีมิงฮีอันเลวพุทธะเนรัลบิลาเฮาตาชูนี่กว่าละเฮาตาชวนข้อหายรำชุงตัวนับปอยถากอนอันเตียมุนาเลวช่างอินอันเปศลทรหวยเซนเบอร์ชวนกงลายะโชลอินโซลินสิลายเกาไซน์เลวช่างอาทิตย์นี้จู่อันมาลำกงเสียร์ทัวก้าอันอมบกะดิฉันรัลบิลาเฮาเตจู่เฮลัยมุนาฮิยันอันเลวทัดจิมิตทัฟิกไม่เนเฮลัยมุนิตูนเคร่งอินป่วยถากอนตีอันละนิเรงันเนป่วยปัสสาวะรัลบิลาฮิมิห่วยเส้นเล็มิงทั้งตักไม่เนียอาหุนไลคันอัมเมลมาขวดเดตานชวนหุบหัวอมขบมิช่างเลอินมัลเบียงัดเผยชวนตู้หันสวมรัวเหล่านี้นั้นสวยฟินะจู่งวังเตป่วยชวนหิมานะวอินเคร่งอินเซียลฮกครัมชูงารัลบิลาปุกโปเฮียนินไงหลุดอัลโหลเลนี่รัลบิลาฮิโปยปัสสาวะราชาคุเคนตักไม้เจียวรัลได้ยา
ป่วยปัสสาวะธรรมานิเซงลุเซลลนักลางสังสังจังเตปนะปัสสาวะมิงทังเสียตาอันเสียหลาเอ็มเอ็มจุดเตียงขบะราชาขุเขงจูอันนี้อ่ะติดชวนสายลูลลวูตาฟาเตนลุเซลลนัมุนมิโซรามะจงใจอ่ะนี่กว่าละลลนักลางจังอินเอาอมเวติอันเสียขานป่วยหลข้าหูจวนทิ้งนาวางอินแล้วนี่กว่าละขวาจงใจจรุนตุมินอันรนถกขาติชวนป่วยภาษาชาราลบิลหูจวนเฮลัยมุนฮีอินกุลนานอันรนมังอ่ะติชวนภาษาชาราลบิลหูติชวนเฮลัยมุนจังเห็นแล้วนี่กว่าละขวาจงใจจรุนตุมินอันถกขาติชวนตัวนับข้อหายรำป่วยทากอนอันติมุนาโซนแล้วนี่กว่าละภาษาชาเตอเนียนชวนอันอินเบตาอะหุนไลฮิสังขจริยสมเรียดเละสังขจริยสมเรียดปังอาหุนไลเวละทิลเทงอันนี้ภาษาชาราลบิลปุกฮิการรำเล่นำตาลรูลวนยาวางินอะหุมหัลเล่นกลนักงอาโปเฮียนการสุรการเฮียนมานักเลจวลินมินลากปุยเซลาตีฮิการดูทุสามันนี่เสียหกขวบปีพุทธศูนย์นู่ร่างร่างกันหมดทั้งสิ่งอ่ะเสียลงเฮียนฉันชินไงน้องตักสอยตัวเนี่ยเฮลุงอ่ะมิเลมอินเกอร์เตอันลันดานาจังเฮียนเสียหกลลเลียนกังลวะฮีลลทิลติไทยแลนด์ชักตะกันยติลันเตียนนับประคัดอันนี้อธิเทียวไหมเฮลุงเฮลุงมักตักเล่มิงทั้งตักไม่เนี่ยเสียติสู่ลัทธัวมันดานินเสียกตินานี่ยเสียลงติสู่ลุงอ่ะเสียกตินานี่เสียลงอ่ะเฮียนทิลเลมจะร่างร่างดาร์ควงเตดารบูเตเซลเตไฟปุ่ยเล่เนาปังเล่มปุ่ยลิงเล่มปวนรินเล่ตุยบูร์เตออกมาให้วางเห็นเสียลุงอันตีน่าชันโปอันนี้ออกมาอาสานซองให้ฟิตงาสางนี่อินฟิตเลียไลนี่อาชาซองให้อินจิสงาไลชานี่ให้ลุงให้เซลฮอกลลเลียนกลางละวันเซลฮอกเล่ข้อหาอินการเซลฮอกกระจังเกอเอ็มงามีชุพูนันหัวอาคมีปุ่ยรัลไก่ชินซองซองอาถอดชัวตีระเดชวันปีไหนปุ๋ยทั้งอีกก็ตาอพุนตีร์ตาเนี่ยอพุนนานเห็นอุ้ยตัวอันพุนนั่นนะเหตุยังให้มันไล่ลุงมิ่งไหนเดียวอันพุนฟินดานอันนี้แง่แง่เนี่ยเสียลุงเสียมตู่เตะเสียกตู่เตะฮีเสียไทยอันนี้ต่อแล้ววะมิเจ้าเต็นทั้งกันทลักมามิเจ้ารอมาเล่าอมตัวเตะสูนู่นนี่อะไรนั่นเนี่ยเสียลุงอมน้ำหัวเห็นตูนมาชวนขัวอัลเล่าอมตัวตีเสียตานี่อ่ะอาลุยมิงปอตูนทั้งยินเสียลุงลุยตีอะไรนี่เรื่องอะไรเสียหกขวบพอเหงันรู้ครบไหมอะรู้รู้ปุ๋ยกันตีอะตูนมาจังคันให้อากาศเท่าไหร่กี่มานี่อินมันเนี่ยกันเล่าปันเต้เต้จังยะเท่าไหร่ก็เบลตีแล้วกันอมน้ำมันเนี่ยกับเสียงอะไรครบไหมอะติดส่วนนี้กับผู้ร้างขึ้นมาที่อาป้าที่ลามลู่ตานี่อะอาป้าที่ในทางฟังนี่เลยอะจะมีป้าเลยส่วนตูน่าปุ่นในปุ่ยทางอีปัสสาวะปุ่ยฟูตาลลุปมินเฮนี่ฉะนั้นข้าชงเจ้าหน้าอาสปาส่วนลามลู่ตารู้ลามันกายลามลู่เดียเพียงจุดรู้ลามลู่ตาอันนี้มิ่งปุ่มปอกแต่ส่วนจะมีฟ้าเลยจะครั้งที่มันอยู่ป่าหินตานี่ส่วนนี้เฮ้ตูน่าปุ่ยเฮนอีอาเซียอังอังเฮเล่นชวนกันเล่าปัญหาที่จะชวนอารมณ์เร่ๆโตครบมาเยอะเลยดิอารมณ์เร่ชวนลูกหกเล็กๆอ่ะลุงสักขัดทักที่อันนี้เราดูมันชัวร์เต็มติดทีนะเฮ้ยอาศัยที่อินมุทัยนิลนัวละก็ดาร์เลมเต้มิคริงเลมเต้เซลูเลมเต้อันนู้นละมาเพื่อที่ชวนนินเซลลูดาร์เฮติอาอัฟร์ไลเลมเต้ข้างขาตั้มมาเยอะอันเสียก็ให้เราหนักหนาที่พอเราละเสียงเสียละดวงจวนช่วยเสียเราเสียละทุกสามองค์ครบมาเฮลุงฮีรำกันรำโยรำเราลู่เราติงนี่อินกันเสียกี่นี้ขัวพอเห็นกันง่ายลู่อินกันง่ายเราปุ๋ยตักเนาะไม่ว่าทินเฮลุงฮีมิเลียนเละมีจำกลางเด็กที่มาอย่างมินิสเตอร์ตัวเองมาโลกาลพอเห็นกันง่ายรู้เวอะอันรุนกลัวอันรุนสุดยาเอ็งติ้งเอ็งติ้งอมดานเอ็งติ้งอันนี้ดานอันนั้นดานที่เตะฮีอันรุนสุดทีนั่นนี่อันจู่จู่อาเซียนเด็กอันอมสันเลมหรือวะ
ติขานิข้างข้าสอนอมฟ้องไม่ให้ฝนนี้ดูดารสนินอันหันลาฮีอารมอมตักนู้ไม่ว่าเก่งนี่ส่วนเสียหอกส่วนแห่ลุงฮีกันรกตักนู้ไม่ว่าอารมณ์ปรู้ปุยกันตีแห่งกันรำรู้รู้ปิ้งอ่ะกันง่ายอ่ะชื่อบางส่วนอาตุนกัลจัดเต็มเฮ้ยมังกุมเดือดลูกค้าอาหุงนาเฟลเต็มพอฮีอันรนบวยปุยอ่ะอันรนหุงอ่ะมันรนหุ่มหัดสักติบลิกไตละกันฟ้อยตานิรุลคานอะคนที่ตู้ส่วนเอ็มกอลตู้กันเนี่ยชื่อฟังส่วนที่ฮีกันล้อมตักนึกไม่วันนี้ติดปอกันสวยดีว่านักกินทั้งทารุกันเลยเจ้าตัวพี่ส่วนทิลฮีอะไรปุ๊บเลยลุงไม่ดีติดปอฮีอย่างเสียติดปอจะชักขบมึงกันเสียแต่ปอกันเน่าปันไล่ติดพี่ส่วนอะบุลาเดนมีกันเชื่อมกันไอ้ข้อมะขัดที่ไม่ไม่ขานี่แต่หัวละกันง่ายเลยเฮ้ยตัวนู้นอ่ะส่วนกุมสมรุกุมสมสริกาโดนไล่จนลงตาอารมณ์ที่เราเรียนกันหมดสังตานี่ทุกบางส่วนมีตินเตปอนอากาศเตปอนนะมินรุสักะตินอากาศเตปอนนะมินรุที่ปุยมินรุปุยกันดีว่าเฮลุงฮีข้อหายรำอัตราจูข้อหายรำเนี่ยการรำเรียนบุลอเมียนลากเพียนี่ตีเตขาการเสนอแล้วดูนี่จูกันมิจเอาจันจีนทิลมักเละดังได้ดอกไม้กันเสียถ่ายประคัตชูมูราเฮียนี่อมเหตุที่ลีอารมณ์ตักตักนี่ง่ายชวนกันมิจเอาจันจีนมักเละดังลำเบรโปลันเฮียลไม่เทนี่มาไล่เสียลงหัวน่าอนุมไล่เฮียนมูราเลียนเด้อมาน้าพังคุไลเลงแต่เฮียอัลทรีนี่อมตักนี่อันเล่าที่เอ็มนี้นั้นสวยทรีนะจู่วางอินปุ๋ยลิงเฟลานะน้าพังตาคมนะตัวรูปุกปังอาเลียนชะตอกตะกันเสียมาอามิงะปูราปูกันติดตานี่เอ็ดยังปูขี้มิโซรำหุ่นเช่นขตาโปมูตุรอมชีนะอาเช่นแต่จุดติเชียดอันนี้ทอลายน์ขอเช่นขตาจนชัดกินันหุ่มฮะละขอเช่นขตามูราปูกันหัวรอเขาปังอะไรไหลขวารอันเบลจงอักเหรอขวารเตอันนี้ลายน์เชี่ยหกขวามูราปูกันรอจุดยังชิวอันนี้เวทลัดเลวเนี่ยอับปังอักฟิตนี่เวลาเบลินกงการฮงเวกะปัทุมชิวอัดเช่นตัวปัทนี่รอมูเทียนอันละอมทุ่งเนี่ยลุงสักเวกันเนี่ยอาจุงพ่อลุงเพรไล่ตะคุเวกันเนี่ยอาจุงอาพ่อลุงเชิญนั่นหูมาหูเทียนเราไหมอมในพีดับดีเคยเลรถกงกรรมไม่อมันเอฟังอินคอลจินมีแต่ทานพ่ออุลซัมตะกันเอ็นไม่เทอันนี้แห่งเนี่ยเฮลามุนฮีเซียลฮอกอินะกันปีเลปูรูลูทิลลุยกันในเตซิงะอาพ่อไม่เบิร์ตีละอากันเซซิวลอมลเวเฮลามีมูระปูกันเนี่ยกุมสังขจกวสมกวลปัณิคานเชียลฮอกบรันซวยเมอินเฮลัยมุนฮิกันวัสสามฝ่ายะมูระปูกอมันิติกันเชียตวังคานจุตาจวนปูกปริยัตเวลิกันวัสสามชัวกันิอามารจูปูกทัดเดวอังคจูปังอเวลเจ้าข้าอมตัวติจวนวัยเมนกันหุมฮาละอากันขดลางกันวิสิตเนนาเตอารัมฮิกันดีละติจวนกันวิสิปีปุจัลคูมาเลอัฐอปุยติจวนเฮลัยมุนฮิจินจันเวมุนินมินเปียติจวนวัยเมียนวกซูมรุกอินจิสมนิปทุมแห่งลายาเซียลฮอกอากันเตดานังจวนไอโซลมาจวนอินจิสมลีเลปารุกอันอิจูจุดเดียงอังจุกันเกงอดาร์ควังเนนอัมุนฮิกันวาสามฟายเวกติจวนวัยเมียนกันเอ็นกอลอันอิอาเฮวินีจวนอามูราปูคีหันเอ็นเจียนปัวเอ็นกลง่ายตักนี่นั่นละงะต้นให้มูราปูกันตีให้กันปีเลปูต้นทนทัวกันเสียดานชวนตุนมาเฮียนมูรามูเลียนปุ้ยให้อมชีนะจู่เนาปังเตะให้อลาชีนี่นั่นสวยติขันอันนู่เลป้าต้นนาอันโถบูรานข้างคางมุราข้านาลูลักอันเหลววางอินเฮตียงอังมุระปูเขียนเสียมาตาเฮียนนับปังเตหีอันจุดาชีนันี่อันเตียนหัตโถรานข้านเตียนทนทัวกันมุอาปะคตาชวนเจระเละท้าวะอันอมามุราเฮียนเจระเละท้าวะข้าอัลลาติชวนท้าวะข้ามุราข้านาเอมาสาอาถาเวมาวางคานขามุราคาอามุทัดมุทุตลุบลุบมายะติจวนเจระจวนเ
จมเตเฮตาตาตาติชวนขามุราคาอัฐตานีเอ็นเตียเจรณามุราอันทะขัดจูอันโลแม่แม่ไม่ยาอาขดล่างมีปุ๋ยเตปุขันโลมะอันหุเรวนัสเลนี่เตปุตีนันสวยทีนันนี่ลลุลาสายเราลลทาตุหิมิจารมาชวนมีเราปุ๋ยเลลลมิงทังเบรอันฮิฮโลแม่อัฐากลเซลเซียลฮกลลงูเลียนอชวนสายเราดานะอันลุรูปีในปุ๋ยทั้งฝนทัดจูผู้มาหลงพูนรถตาคุมสังกัจจะกัวสมกัวเลยปฐมบุเซงโจชวนเซียลฮกขวาสายเราลลทาตูลลลลลงพูนตูรสูลากันตาเอลงพูนตูรียนเซียลฮกมาลำข้อหายของควายกลางของปุ๋ยทั้งมุราผู้อมละลายมุนรวมมามีจุดโซนแล้วจูตาเซียลฮกหลังฟ้าเจ้าชวนในนั้นโซนเจ้าลวะลลุลฟาเตสิงลลรูปุยวูตายท่าเฮาตะชูอันเห็นจากโคมตะมุบมุบเมียตะชวนลุงซอนตูร์ชวนเบียเตลลทั้งชวงอาศัยเหล่าเตลุงดาร์ลลทั้งบุรสายเหล่าเตขบุงลลลบีกสายเหล่าเตเรียงเคลย์ลลลุลสายเหล่าเตทั้งปุยลลลที่มาสายเหล่าตะชูอันคอนบอลอุปาเตชวยอันโคเชียลอมซองซองแนนเชียลฮกอันเคร่งโคมตะรูปเมียลลเฮาชวนสกุรนลตักตักชวงชวงอินอันอุปาเตนสิไลปุยอันนอนซุยดัวอันตัวเมียหลังวันเฮาแนนเซียลฮอกอาชวนอันเราลุดซุ่งซุ่งไม่ตานี่มานี่หุ่นตนเทวะเซียลฮอกทิลเทงอาชวนให้อายเราปุ๋ยฮีอมเหลวอันที่เฮียนแรงนี่กุมสังขจักรวสองทุ่มเลยปฐมดิเซมบาร์ทัดีร์ชวนลุงซอนตูร์ชวนอันถกชวกตาอันโซนหลังงดโปล้ำรุกเบียลินอันผันตาทิ้งกลอนอันคำกกัลรุกเมียอันหันโซนซูอารินบกันยังอันถมโปอัชฮัมฮัมเล่เนนันสวยนี่อันริฮุบฮุบเมียเสียหลกหลังวาลบากะเบียเตหลังวาลซงซงเรียงไกลหลังวาลซงซงและกลางปุ๋ยหลังวาลเนี่ยข้อปลีหลังวาลินตกข้อมันนี่บอกอะอารูปุ๋ยตักเมียดินอันสวยทีนั่นเองมาเสียอันลงสอนซูนิขัดนีนอันเคลนเจ้าตาละวะนี่เห็นหน้าชวนบุ้งสุงลลลลตอนอันชุดลงชงอาชวนอันชวนตีร์ตาสิไลอันกับอุลอุลไม่บอกันเองอันสอนซูอันนินฮอร์เวล่าเฮันเจเวลบอกว่าคืออามุนอมเคราะห์สินตินอันสวยทีนั่นเองเดชวันนี้นี่นี่ทายาชวนอันเล่นตาอาพุนนายฮันเซียลโปตั้มตักอันตักแง่แง่นี่เฮลลุงโดฮีโฟอินเล่นข้อที่เราปุยตู่เลยเซียลฮกที่เซียลฮกตู่ตาจิงปะขัดนี่อ่ะขวัญสินเตปอนเคลียร์นัวมันตินเซียลฮกขวัญสินเตแรงแรงชวนเฮลัยมุนฮีโลลาวินอันอมไงเมลโลนี่วันแข่งยินเฮลลุงโตฮีทัตกะหุมฮัลันเนียเซียลฮกขชุงะมูเทินอัลอมเรงันเนอัฐานลุงอันเจียกดานะพอเห็นพุนนี้อ่ะชวนินนิสมนี่ทัศน์ปัญนี่สังขจักรสมทุมปฐุมอันนี้สุดซื่อใส่ลูกละขาดตัวละลุละลุงพุนันนี่อ่ะที่เห็นกันละชุงกวดินเอ็นโคลจูยินเอตุนขนูเทงานมันนี่ละชุงก็โฮเอจันจินเตลุงชังชังเตปอพุนเจลินเอ็นโคลซูจุยตาเจล่ะชวนกลุ่มสังนิสอมปลีอาคารินมิจูรัมอาร์คายฟัตังอินตันปุยนะให้มีลุงเริมชัดนัตูร์เตอเฟนซิงให้มีอาหุงนักวอลเตให้มิจูรัมอุปปอลินอันลูกทกังเอมินหุ่มหิวฮาสักเตอุกันตีอ่ะที่ส่วนนี้ชัดตะกินสังนิเลสอมปลีคารมิจูรัมอุปปอลินมิจูรัมอาร์คายฟ์ดีพาร์ตเมนต์จังอินเตียงเฮียนปุยซาแจกตั้มตักหมูอินยังเห็นมวยตักเลชาตักินหุ่งเงะเลจวลอันนี้ตาวินเซงเฮียนมุนจะอมตักมีแต่ตัวห่วยห่วยอันนี้ตาเจลันี่ชู่ชู่ลุงพุ่นงอร์งอร์ไล่ชวนอตอกที่ไม่อินกันริงเดวะเฮียนมุนพุ่ยหมอตักไม่ฮีเอ็นอัลลอฮ์สุรคาร์พุ่ยนักเฮียมิจูรัมอินตักลำพ่อเฮียนินอันเรจิสต์รินกับเฮียมุนพุ่ยหมอจีงะเสียหลอกหัวเห็นคุณไปหมอปฐุมมาไล่ทิลลุยหันติจีงอ่ะเห็นชินเสียบีกันเนี่ยจึงจีงอ่ะชวนอัติลเงี้ยอะเราไม่แม่ไม่อะมาไล่ทิลใส่เราห้องก็ตามแต่เพื่อนหันติอีละกันตรงหัวทุสัวอัลุเลจัวละที่นั่นนำทิลลังไปนั่นรู้อะอะขดล้างในตู้กันนี่น่าเพื่อนนินกันขดล้างเห็นกันง่ายสังเลจัวละอัลุกันทีเตียงเห็นอุลตะกินกันรู้มากันฟงชาอ่ะกันเอ็นกอลชาอ่ะมิโซรัม
ม่นี่เราเป็นอินเดียรามาพอมันป่วยหมอเช่นเสียเทลันนี่ที่อารมณ์ป่วยกันที่ครบไหมอารมณ์อมเสียหกหัวเฮโซฟาเตตันอารมณ์ป่วยนั่นแหละสุดนั้นตั้มตักสวยเลยเสียตัวงานเลยอะเพ่งที่ลงซ่งซิงอะเองเอลูเบอร์ตีเลยเองเฮงเอป่วยหมอเบรังติสวยเทียมหาร์เลนี่อารมณ์ป่วยนั่นแหละมิ่งทันนั้นตั้มตักซิงอะเฮียนหันมาก็สวยฟักพ่อเฮทิลฮาร์ตักอันนี้แรงอะโซรมเดงชัวขบหันลาร์ป่วยทำนู่มาเลสูนู่ตั้มตักซิงอะกันสวยไม่ไทยเฮาโลตูร์ชูทิลปักขัดป่วยหมอเลทิลลูมานาตาตัววินเพลงวนสัตว์เลยอวงตัวเต็มหูทยาละอมเร่งไม่ทิลลูตักไม่เห็นเองทิลลูวนสัตว์เตียนอหุนลายอันนี้นั่นแหละอมเสียเชียงตะกินมินสิลฟิอาจันจินสวยอินหลันชนกันเสียตะขาดตุนจูมาชนอตักเงี้ยหูทยาละอมินอารมณ์ปุยดังได้เล่บอกันเองเกี่ยหีกำมิงจุเลียนดอละสายเหลวเสียลฮอกอมกันยะกับปูเทลามาจังสวยชวนปุลลุลันวูตาริงะวูตันกายรูมาริงะกายรูมาฟะปาอุปเบรเลียนกางโลวาจูจูกับปาปาอันนี้อะเสียลฮอกเห็นกันโอมาทินเฮไลปุกายรูมาฟาเทหูฮีขบุงลุงดาร์อิสลุงดาร์เบียเตเสียลฮอกบุงจุงแห่งอาเทียนกลางสังอันชูนี่ชวนตัวนั้นวูตาลาลุลาตุชวนปลีน่ากันอีกจุทินตัวนั้นกับป้าที่อุณาวรชวนโบราณสูตรว่ากับเจนเอลเซตไซโลวาคากับปัตเตียอันนี้อันนี้พ่อข้าโบราณตัวทินกับป้าที่อุณาวจิงน่าวปังเบอร์ไซตัวงเอร์จูอาจจะเอเล็กทริกเวงควันอะไรดามะคุ้มสมควรเลยปารุกมีอะไรนี่ที่ชวนให้กันปีปูเทหูขันเองเอ็มรูปวิเลโลมาเสละทีในเลเองมอมิ่งทันนัตเตอันนู้นในเวนิลเดียละให้ดูดาร์สันละมินเอ๋ใครอีท่าอีกันดูเอตีอินอันโลกละมินอันเลนสิละกะล้อมเล่มายาเอตียงฮีกะรินภาคบากกะเบสีภาคโลอันยาให้ฮีปุลันลุลันชานรอนโฮรอดคานชานรอนโฮรอนเกนสัจันเซมันดีอากันนักคนเร่งอะอามารถุขลายกลุ่มเวรค่ะเกี่ยวชวนก็เห็นภาคโลวะที่เตียงกันมังเร่งอะหันตาเตะเสียมพ่อยังไงโลวะเดี๋ยวทีริชาริมะวินนี่ข้างเองกันลำมังอะชานรอนโฮวินานรอนเกนปุลันลุลันอาชูสักอันการสั่นเทพอตีลาดิกังสู้ันไล่ดาร์ควงอวัวดิส่วนมานี่มีควรเชื่อถ้าตัวอันที่อันการเช็ดสวกตาจึงมีในฝั่งส่วนให้ยันการสั่นจู่กับปีผู้เลี้ยงกังเลวันนุปุยมินทริลดานันนี่ใส่เราลันเลี้ยงกังเลวะตุป่าเลี้ยงดอเลสายเราเนนกันนี่เนี่ยที่ชวนเฮลัยดูดาร์สันเต็นอินคอมนะฮุนทรัตไม่มินรอนเนกสักอะเราไม่เล่ไม่ยะที่ชวนเฮวูตาทั้งชัวปวนจันจินฮิตเล่มหันสวยตายละฮิจุงทุมาจุงปฐุมันเนี่ยจุงเนี่ยช่วยเนี่ยจุงช่วยชิมชิมาฮิปนปุยจุงช่วยเนี่ยที่ชวนข้าที่เฮียนรอนละตัดทีร์เวที่ป่วยหันตุ้มชีนะอามัยรอจูอาเจตเฮอดังได้ครบไหมอ่ะเฮอาเจตเฮจิสังอินหุ่นสังอาเฮานอมเวอะจู่วังจวนอาอังตักเฮจวนอันละติชวกเลยเทลวะอัตตาอันตาติโปกันหันเอ็นทรีนะเฮจู่อดังลำนับอีกเรียวอันเนี้ยจู่วังจวนเฮปวนเฮลุครบไหมอ่ะจินเฮจงช่วยติโปเพลเวพุ่งต่อไหมอ่ะเกนีชงกว่าปุ่นกันรู้ครบไหมอ่ะเฮกันลุตาจวนตาเวตุ้มเตปนันหันเอ็นนัสานี่เฮอาจุงฮิ
เฮ่ปนปุยทุยนี่อ่ะติจวนเฮ่อ๋อเฮลาฮิกบปุยจิกเซลอ่างะอันหันติยานอดิกจวงโลนี่จู่วางจวนกันมานลายะอันปวนตาฮิเองอังเงินทานังโอติฮิปวนคังตูติโปฮานินอันเอ็นเวนสะครบมายะจู่วางจวนอ่างตักฮิจวนอันละตาชวกไทยสีโลอันนี่ตัวน่ะฮิจวนอันนี้นะอังอินเฮตัวน่ะฮานินเอ็งกันละก็เลยนี่อาจุงเทปโอฮิเจ็ดนะสตัวตินเฮงไล่เทปโอฮิทีมเทปโอฮินะเอชเทตัวที่ชวนเฮอาจุงถุยเทปโอมุนสังสังอ่ะที่ฮานินเอาอมตัวเฮงไล่เทปโอฮิก็เวเฮลฮุลตัวนี่ที่ชวนอันนี้อังฮานที่ฮานกันก็เวทบมาเนี่ยอาลูเวรียวมาเฮเฮไล่เทปโอฮิที่ฮานอาจะชวกเวตัวนี่แห่งปีพุทธศูนย์หนูเสียลหกขวกันหูไทยอังอังแต่เห็นทัวตาเอ็นโกลาไทยชุนิเสสุรการทัศนั่นแหละฮดล้างมีปุ๋ยเตถ้าเฮานำมังเฮียนให้อายาชาเลจังจงโซกับมาลากนั่นไหนฮีอดูอมเลนิอาชันชูน้ำเราลู่แต่อันเนี่ยเสีย